이건 너무 찬송가스럽다. 다른 노래. 약간 조금 징글벨. 오케이. 이거 들읍시다. 오, 이거 조금 경쾌한데? 근데 누나 염색했어요. 정수리가 살구색이네. 솔직히 오늘따라 더 비어 보이긴 해. 어어. 자꾸 정수리 놀려. 나 다 봤어. 자꾸 정수리 놀려. 다 봤어요. 근데 오늘 치마 입고 치킨을 먹는다는 건 링피트 안 하나요? 오늘요? 링피트 한다고 했나? 내가? 제가 오늘 링피트 한다 했어요? 안 했잖아. 안 했어. 오늘 살색이 많다고. 어쩌라고. 아씨, 후추 안 뿌렸어.
아 참. 아 오늘 링피트 한다고 안 했잖아요. 왜 거짓말 쳐요? 아무튼 지코바를 한번 먹어보도록 하겠습니다. 지코바 좀 멀지? 아 이거 테이블을 사야 되나 모르겠네. 어떻게 해야 될지. 일단 지코바를 한번 먹어보도록 하겠습니다. 잼미님 팬심에 배송 완료라 돼 있으면 잼미님한테 배송된 건가요? 액자 아니니까 걱정 마세요. 아니요. 잼미한테 아직 배송 안 됐습니다. 잼미한테 배송 되면은 잼미가 말을 하죠. 잼미한테 배송하면 잼미한테 말을 하죠. 잼미가 말을 하지 않겠습니까? 담요를 이거 잠시 이 뭐야? 고래 덮을게. 잠시 그러면 영도를 조금 보자. 먹는 동안 처음에는 영도 보지 말고 지코바 먹방을 보여준 다음에 그러고 나서 이제 영도를 키도록 하겠습니다. 잘 먹겠습니다. 지코바추. 아, 무 어디 갔지? 무 안 갖고 왔나? 여기다. 무. 잘 먹겠습니다. 담요 덮어주세요. 킹분대 불안. 근데 딸꾹질 왜 이렇게 하찮고 커요? 딸꾹질 왜 나오는지 모르겠네 갑자기. 너무 멀어? 그냥 앞으로 가서 먹을까 그냥? 이거 버리고? 아냐 원래 월요일인가 화요일인가 한다 했는데 아파서 다음에 한댔어. 거짓말 아니거든. 만약 다음이 지금이라고는 안 했어. 이렇게 하자. 됐지? 팬심이 배송 들고 완료라고 먹자. 카톡 왔는데 이놈들 나한테 구라친 건가? 배송 완료라는 게 팬심으로 배송 완료됐다는 거 아니야? 잼미한테 배송 완료됐다는 거야? 모르겠는데 나 택배로 확인을 안 해서 일단 볼게요. 간만에 고래도 한입 주냐? 키키. 안돼 고래 또 빨아야 된단 말이야. 고래 이거 빠는데 얼마나 짜증나는 줄 알아요? 고래는 안 주겠습니다. 이거 옷 예쁘지? 이것도 내가 산 거예요 여러분. 오늘 근데 입고 왔는데 바로 재소복이라 했죠? 먹방 ASMR. 정없다. 고래 한입 주면 3만. 정수리가 똥머리 보라고 뭐라고? 화살표하는 것 같아요. 고래 뭐라고? 한 입 먹고 싶다고? 어? 아 진짜 뭘 또 한 입 먹고 싶대. 맛있게 먹어 고래야. 고래가 맛있게 먹었대요. 아, 고맙습니다. 잘 먹을게요. 영도를 이제 켜보도록 하겠습니다.